주인이 불안해하거나 그러면 주택은 원칙적으로 안 하되 점유등급리가처분이 혹시 불안하거나 또 하나보다 누가 살고 있는지를 모르는 경우가 있어요. 그 안에. 그럴 때는 점유등급리가처분을 먼저 하는 게 좋다. 왜? 가처분 집행 딱지 붙이는 과정에서 누가 점유하는지를 확인할 수 있는 기회도 되기 때문에 가처분을 왜 하는 거다? 물론 또 바뀌는 걸 막기 위한 건데 그냥 재판에서 이겼는데 가보면 딴 사람이 살고 있으면 또 재판할 위험이 있기 때문에 그러는 건데 실무상으로는 뭐다? 첫째가 가처분이 일주일에서 보름이니까 일주일에서 보름이면 가처분 집행이 되는데 결정나는데 한 일주일, 집행하는데 한 일주일에서 집행하는 과정에서 누가 점유하는지를 확인할 수 있다. 이게. 많은 경우. 소장을 내고 가처분을 신청하면 어떤 위험이 있다? 소장은 냈다가 다른 사람이 살고 있다거나 그러면은 바꿀 수가 없다, 이거를. 또 빠진 사람이 있어도 넣을 수가 없고. 이게 필수적 공동성이 아니라서. 그러니까 가처분을 먼저 해서 누군지 확인한 다음에 다른 사람인지 이런 걸 확인한 다음에 소송을 똑바로 넣을 수가 있는데 소장 넣었다가 소장은 빠진 사람이 있으면 다시 걸어야 된다. 그러니까 우선은 가처분을 먼저 해서 점유자를 현황 파악할 필요가 있고 두 번째, 이 가처분만 가지고 해결되는 경우도 간혹 있다. 지금 말씀드린 것처럼 소송 안 가고도. 그래서 시간도 얼마 안 걸리니까 대부분 좀 안전하게 가는 방법은 가처분을 먼저 하고 소송을 가는 거다. 다만 주택이 명백하고 이사갈 가능성이 없고 그렇다면은 가처분을 안 하고 명도소송만 또 임대인도 열악한 사람이 많다. 그냥 그거 가지고 생활하고 있는데 가처분 비용이 부담스럽고 그럴 수도 있고 근데 그게 아니고 상가나 이런 데는 가처분이 할 필요가 있다. 이게 상가 같은 경우는 이게 사업자가 금방 바뀔 수도 있고 자기네끼리 바꿀 수도 있고 딴 사람이 시간을 끌으려고 장난칠 수도 있고 그러기 때문에 가처분을 해놓을 필요가 있고 또 상가 가처분하면 이 왕래를 하기 때문에 이 가처분이 있는 게 상당히 부담이 붙어 있으면 물론 거기다가 안 보이게 뭐 달력을 걸어놓거나 뭐 이렇게 요만한 걸 붙여놓는데 그럴 수도 여튼 효과가 그래서 그리고 상가는 가능하면 그러니까 주택은 원칙적으로는 안 해도 되는데 아까 말한 대로 특별한 사정 주인이 불안해한다거나 누가 사는지 모른다거나 확인할 필요가 있거나 그럴 때는 하고 상가는 원칙적으로 하고 원칙적으로 가처분을 얘기하고 이렇게 한다. 가처분 쓰는 내용은 지금 흔하기 때문에 이거 소장 쓰듯이 가압류 가처분 신청서 쓰고 똑같아. 지금까지 한 것처럼 원고 피고 쓰듯이 채권자 채무자 피보존 권리는 건물 인도 명도 청구권 목적물 가액 신청 시즌 그대로 신청 원인 해서 접수하면 며칠 있다가 2, 3일, 3, 4일 있다가 담보 제공이 나오고 담보 제공을 걸면 결정이 나와서 이 결정을 2주 안에 집행관하고 와서 붙이면 되는 건데 이런 점유등급리 가처분은 대한민국 가압류 가처분 중에서 제일 비용이 안 들고 공탁도 대부분 보증보험이다. 아주 이상한 사람 판사가 열에 하나가 아니라 20에 하나가 아니라 한 50명에 한 명, 100명에 한 번쯤 점유등급리 가처분을 현금 공탁 내리는 사람이 100명에 한 번쯤 간혹 그리고 까다롭게 소장을 제기하라고 하는 사람이 있다거나 그건 100에 한 명쯤 정도 간혹 있는데 그렇지 않으면 대부분 이렇게 하다. 그래서 가처분을 먼저 하고 해라. 그 다음에 의임을 나눠드린 거로 죄소존화해라고 있어요. 이거를 활용하는 것도 좋다. 말씀드린 대로. 죄소존화에는 여러분들 결정문 난 거를 신청서도 있죠. 이게 제가 죄소존화를 의외로 많이 해오고 있어요. 이제 법무사라는 걸 오래 하다 보니까 임대업을 하는 사람을 이게 그런 거예요. 임차인은 뜨내기로 오는데 뜨내기로 오는데 임대업을 하는 사람은
상시적으로 이제 그 큰 빌딩을 두 개, 큰 의정부에서 큰 빌딩 가지고 이런 상가, 상가, 뭐 단란주점, 중국집, 뭐 이런 거 엄청나게 주는데 속 썩이는 사람이 있어가지고 노래방 이런 걸 주는데 이렇게 큰 빌딩을 가지고 하는 사람이 하나, 그러니까 같은 대학교 선배인데 이쪽은 그거, 신시가지아에서 크더랗게 빌딩을 가지고 그 빌딩도 이제 저희가 처음에 등기를 내줬지. 또 하나는 또 오피스텔, 고시원 비슷하게 오피스텔, 주택용. 그래가지고 둘 다 번갈아 가면서 이제, 오래 관리해주다 보니까 이게 여러 번 아주, 제주도나해를 뜸뜸이한 게 막 누적이 돼서, 제주도나해는 어떤 장점이 있냐면, 첫날 말씀드렸듯이, 처음에 이걸 해놓으면, 분쟁이 안 생긴 상태라 말을 잘 들어요. 다툼이 없어요. 그리고 시간도 얼마 안 걸리고 비용도 적고 한 다음에 이걸 해서 그런지 세입자들이 속을 잘 안 썩인다. 실제로 집행은 거의 없었다. 한 번인가 밖에 없었다. 집행은. 써먹진 않는다. 잊어먹고 있다. 이렇게. 물론 다 그런 건 아니고 간혹 여러분들 거는 집행문 하나 나간 게 있는데 그래서 이렇게 원고 피고 대신에 신청인 피신청인 속과 똑같이 뽑는데 속과 똑같이 지역번호에 똑같이 뽑는데 인지가 이제 이거의 5분의 1 죄송해요 5분의 1이라서 굉장히 작다. 이게 전부 700만 원, 500만 원, 300만 원 그렇다. 이게 실제는 큰데도 이걸 내고 이렇게 이거는 똑같아. 신청 피신청인 신청 취지 청구 취지 대신에 신청 취지 그대로 비키면 돼. 신청 원인. 여기에서 이 제주도나해가 학자들 사이에서는 경제적 약자가 경제적 강자한테 너무 일방적으로 이걸 이용당하고 있는 편이다라고 비판이 있어가지고 분쟁도 없는데 이걸 이용해가지고 이게 이 제주도나해를 이용하는 경우가 많다 그래가지고 판사분 중에는 열에 한 명 어떤 사람이 있냐면 분쟁도 없는데 왜 이런 걸 신청했냐고 각하시키거나 문제 삼는 사람이 있다. 그래서 어떡한다? 여기다 이거 한 줄만 쓰면 돼. 그대로 쓰고 여기 문제점을 가지고 있다. 그래가지고 이렇게 요거 쓰면 돼. 이렇게 분쟁이 그냥 쓰지 말고 여기 제가 쓴 거 제가 쓴 신청원이 여러분 가지고 있는 거 똑같아. 응? 맨 이거 2번 2번 분쟁이 생긴 상태다. 이 말 한 줄만 넣으면 되고 한 번도 그 오랫동안 그 여러 군데서 이것 때문에 문제된 적은 없었다. 법률신문에 가끔 제주도나해가 남용이 된다 그래가지고 신문에 나오는 여기서 안 받아주는 판사가 있다고. 이렇게 써가지고 이렇게 요거 분쟁이 생긴 상태고 이렇게 요 말을 꼭 써주면 요 추상적이지만 이렇게 써주면 문제 없었다. 그리고 이제 이렇게 써준 다음에 요게 키워드다. 별지 목록을 써주고요. 또 일부일 때는 도면을 그려줘야 되고요. 저기 도면. 이건 이제 실제 도면을 가지고 제가 측량한 게 아니라 그 시청에 있는 건축 도면으로 했고 이게 도면이 전체일 때는 어느 때 도면이다 이렇게 층의 전체를 할 때는 도면이 필요 없다. 층의 전체를. 근데 무허가나 이렇게 일부일 때는 층의 일부일 때는 도면이 자 그리고서 이걸 신청하면 의정부 같은 경우는 2달에서 3달 동부지원 냈더니 한 5개월 가까이 4-5개월 엄청 많은가 봐. 부른다 양쪽을. 그러니까 이걸 신청하면 소장하고 똑같이 소장과 똑같이 상대방한테 보낸다. 소장처럼 보내고 그 다음에 부른다. 화해 기를 잡아서 불러요. 이때에 이 관할법원에 관해서 임대차 계약서에 분쟁이 생기면 어디서 하기로 한다 써 있으면 그걸 가지고 관할을 넣어도 돼요.